這下獨自來冒刑準。 嗨！強使春本辭工切天下，孤今第一寄託乾坤。 你莫講話也毋識字。 不分男女也毋認人。哎！ 親像大細阿仔屋內竄，十七八歲還有後欄水滴个噴。 少爺，食飽吂？ 食。 哎，少爺，你還無講做毋得出去哦，我也係盡危險。行吧，乖，乖。 爸！ 哎喲，𠊎毋係你阿爸。 姆！ 哎喲，𠊎毋係你阿姆啊！ 嗨！老爺，少啊！ 夫人，燕哦！ 此語無言配成婚。 眼看此生前後孫來切後孫。 𠊎分夫人聽到，你就該死啊！ 哎喲，𠊎多話哦，拚煞了。 小翠，隨為娘來。管家，請來見禮。 係麼儕？ 阿哥，大步來个乞食人哦。 請問管家，這位敢係王府？ 正係。 老管家，𠊎係異鄉人，母女兩人來此投親不遇，𠊎身患重病。聞聽王大老爺樂善好施，救危扶難，想愛拜託王老爺將吾妹仔收留府中，為奴為婢，得以容身之處。老身獨自一人，也好再做安排呀。 這，哎喲， 實在還在講。此語鄉大，小問掛心懷，何事吵鬧？ 啟稟老爺，佢母女兩人投親不遇，愛請老爺收留。 有恁樣个事情，待𠊎看來。 老爺萬福，老身有事。 到此何事？ 只因家道中落，母女兩人相依為命，來在此地求親不遇，無以為繼。小女隨𠊎天涯流浪，甚是不便。老爺若肯收留佢，得以容身之處，為奴為婢，為妾做婿，無不依從。來來來，遽遽見過老爺。 老爺，萬福！ 哇！這細妹啊，毋像乞食了，倒像𠊎个鄉下番哦！ 係啊，若係配得我家小爺，豈不是天從人願？ 哎，你這係老賣粉喲，想佢若係親生母女，流浪遭困，你施捨銀兩救濟還鄉就是，為何生生拆散佢母女兩人呢？ 老爺，毋係啦，你看這細妹生到花容月貌，老爺若係滿意啊，丟佢下來。 做麼个？ 老爺，小爺个未來就靠佢。 佢安到麼个名啊？ 佢个名小翠。 哦，真是好名啊！老夫人啊，𠊎有一事愛摎老夫人商量。 不敢，老爺請講。 𠊎府中只有𠊎夫婦兩人，膝下兒子名喊元豐。哎，只可惜，佢生性痴呆，到今吂有婚配。 公公，公公。 讀書打鐵个。 倘若老夫人願將小翠嫁分我兒，做𠊎个媳婦，𠊎就將佢留下。若係毋願，𠊎多贈銀兩，從佢母女翻親就是，不知老夫人意下如何啊？ 此乃求之不得个好事啊！ 佢若係做了小夫人， 豈不是就能享受榮華富貴，一步登天嗎？ 真是多謝老爺！小翠，你就留下在此，有孝公婆，做人家个好心臼，為娘先走咧。王老爺，老身告辭。 夫人愛去哪位啊？ 聽講此地有一位名醫，𠊎愛前去看病。 待𠊎雇車相送吧。 毋使送咧，就在前街，不遠不遠。 夫人啊，毋使送咧。夫人啊！但願你母親早日安康。 多謝老爺。 小夫人，請。 啊，夫人啊！ 恁大个事情鬧鬧上。 夫人啊，仰會無？𠊎正愛到後堂摎夫人講這天大个喜事，麼儕知夫人自家就來咧。 恁大个事情啊！府中上上下下，內內外外，滾水个煙啊，就衝到屋頂咧！你還想愛罵𠊎啊？ 夫人啊，暫且息怒，小翠過來拜見婆婆。夫人，夫人。 夫人萬福。小翠，小翠，來。 哎，夫人啊，你愛去哪位啊？ 𠊎帶小翠去換衫嘛，秋菊當會學話係無？係。帶少夫人無約，過摎𠊎箱仔裡肚最好个金簪玉環、綾羅绸緞全部拿來，分少夫人梳妝，過去灶下準備準備，請𠊎个少夫人食點心來。 遵命。 𠊎个夫人比𠊎還較著緊，倈仔做得討餔娘咧，真是天大个喜事啊！ 恭喜老爺，賀喜老爺！ 這種喜事，乃係上天恩賜，菩薩保佑。 老爺，這門親事啊，一定愛張燈結綵，辦得風風光光，這下恩府莊啊，愛鬧熱了！ 著，著，著！ 老爺，老奴𠊎有言，毋知好講還係毋好講。 講來。 大家都知少爺有病，無人愛摎少爺結親。少夫人又無兒無嫲，多蒙老爺夫人收留，特配少爺，使得驚佢來理也不怕。此事只可關起門來，自家做親，正毋會四鄰議論，內外不安啊！ 是。啊！想𠊎堂堂朝廷大員，擔燈子討新舊，何等大事，如此匆忙，不請親朋，不宴賓客，無人知曉，無人好奇，豈不有失顏面？ 老爺三思啊！ 唉，萬般無奈，也只好如此。吩咐下去，擇一良時吉日，成親就是。 遵命。 少夫人，愛行好囉。哥哥在上，媳婦參拜。 哎呀！何來聲色兼有？何來聲色兼有？ 阿姆， 毋使，毋使。 參見少夫人。 毋使，毋使。 小翠啊，對今晡日，就係一家人咧。𠊎來問你，你係哪位人氏？屋下還有麼儕無啊？ 𠊎毋知。 啊？該若姆帶你來个時節，敢有摎你講麼个無啊？ 毋知。 你兜對哪位來，若姆這下討哪位啊？ 毋知，毋知，毋知。 到底有你知个事情無啦？ 𠊎知，吾爸係麼儕？ 哦，若爸係？ 吾爸係玉皇大帝，𠊎係玉皇大帝个妹仔。 你！ 恩屋下有戇倈仔，這下又加添一個戇妹仔，該就姻緣天注定，半點不由人。老爺，小翠啊，佢毋會戇，就係問麼个佢全毋知定定咩。哎喲，莫囉哩囉嗦呢啊！遽遽選個良時吉日，分佢兩儕完婚拜堂。 恭喜老爺，賀喜夫人！來前去。夫妻對拜。 𠊎去受罪。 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 𠊎去受罪，你毋去受罪，你係黃延福。 𠊎去受罪，你𠊎福。 睡目咧。